너무 재미있게 공연해서 재미있습니다. 야 너 뭐라고 했냐? 도와줘라. 너무 즐거웠고 앞으로도 자주 공연하고 있으면 좋겠습니다. 감사합니다. 오늘 온다독 첫 공연이었는데 생각보다 고객분들도 너무 좋았고 저희가 준비한 것 일상으로 연주로 들려드릴 수 있어서 너무 좋았던 것 같고 앞으로도 이런 기회가 좀 많이 있었으면 좋겠습니다. 너무 좋았고요. 분위기도 너무 좋았고 관객도 좋고 저희도 공연하면서 되게 재미있고 분위기 타고 그랬던 것 같습니다. 너무 좋았어요. 되게 공간도 좋고 관악기 연주할 때에 있어서도 되게 풍부하게 볼 수 있어서 너무 좋은 카페였던 것 같습니다. 오랜만에 무대에 서는 건데 너무 즐겁게 공연했고요. 좋은 연주자들 많이 올 거니까 응원해주세요. 감사합니다. 감사합니다. 저희가 이제 단독 공연으로는 처음으로 공연을 했는데 와주셔서 너무 감사합니다. 준비하느라 그 점은 좀 힘들었었는데 지금 진짜 힘나서 정말 다행인 것 같습니다. 지금 생각보다 굉장히 많은 분들도 와주셔서 정말 깊은 마음으로 고객분들을 겪었습니다. 감사합니다. 여러분들 사랑해주시면 감사합니다. 오늘 언더덕 첫 콘서트 했는데 많은 분들 와주셔서 오늘 보러 와주셔서 너무 감사하고 저희도 너무 즐겁게 공연했습니다. 앞으로도 언더덕 많이 사랑해주시고 그냥 많이 보러 와주셨으면 감사합니다. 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 지금까지 저희는 언더덕밴드였습니다. 감사합니다.